주니토리 아우, 떼이 나도 이가 아파 주니토리, 음식을 먹고 나면 항상 이를 닦아야지 음, 그리고 잠자기 전 양치질 잊지 말라고 누우세요? 나는 칫솔 난 치약 아하하하하, 저기 나한테 물어본 거거든 치약 너 말고 아닌데, 나한테 물어본 것 같은데 자자자, 나는 치약보다 중요한 칫솔 내가 하는 일을 말해줄게 나는 쓱쓱 싹싹 칫솔 치아 사이 청소해 깨끗하게! 입속 세균 공격 나는 치아를 지키는 경찰관 어머, 칫솔만 가지고 어디 깨끗하게 양치가 되겠어? 난 쭉쭉 짜자 치약 중치균 예방해 중치균 예방해 특수방해 상쾌한 냄새 좋아 좋아 난 치아를 지키는 경호원 나는 용감한 전사 중치균 뮤탄스와 맞서서 나도 용감한 전사 치아를 소독하고 보호해 슥슥 싹싹 칫솔 혈황인 몸까지 닦아 쭉쭉 짜자 치약 세균은 꼼짝 못하지 언제 어디서나 튼튼하니 언제 어디서나 깨끗하니 이 닦을 땐 항상 칫솔을 기억해 이 닦을 땐 항상 치약을 기억해 치약보다는 칫솔 아니 칫솔보다는 치약 아니 치약보다는 칫솔 아니 칫솔보다는 치약 나를 더 깨었네 우와 내 이가 반짝반짝 빛나 나도 그래 칫솔, 치약 우리 이를 매일매일 깨끗하게 닦아줘 알았지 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 에헤헤헤헤헤 츄피츄피츄 구독과 좋아요 다가야 지민이 지민이 adaptation 이 닦을 땐 이 닦을 땐 정리 정리 정리